আল্লাহ হদ্দে, وإذا تليت عليهم آياته زادتهم إيمانا। ইমানদারর সামনে যখন আয়াত তেলাওয়াত করা হয়, ইমানদারর সামনে যখন কোরআন হাদিসর কথা বয়ান করা হয়, তখন ইমানদারর ইমান ন হমে। আল্লাহ হদ্দে, زادتهم إيمانا, ইমানদারর ইমান বাড়তেই থাকে। বড় করে বলেন না সুবহানাল্লাহ। বাড়ে দে নাকি হমে দে? আজিয়া হযরতে মাওলানা মুজাহের শাহ রহমতুল্লাহ আলাইহি এই মাজার শরীফর মাঝে শুরু অই আল্লাহর ওলি অলরে এমন পাওয়ার ক্ষমতা দান গইজ্যে দে, মাজার শরীফত থাকিয়েরে খোদার খোদাই বিয়াগ্গিন চাইত ফারে, ভ্রমণ গরিত ফারে। বড় গরি হন না সুবহানাল্লাহ। এতল্লাই তফসিরে মাজহারিত লেখেদ্দে আল্লামা কাজী সানাউল্লাহ পানিপতি রহমতুল্লাহ আলাইহি, إن الله يعطي لأرواحهم قوة الأجساد। আল্লাহ পাক রব্বুল আলামিন আল্লাহর নবী অলরে, শহীদ অলরে, অলি অলরে এমন পাওয়ার দিয়ে দে, فيذهبون من الأرض, ইতারা দুনিয়ার জমিনে যেখানে মন চায় সেখানে যেতে পারেন। বড় করে বলেন না সুবহানাল্লাহ। আল্লায় পাওয়ার ক্ষমতা দিয়ে নাকি ন দে? শুধু দুনিয়াত ন, والسماء والجنة حيث يشاءون। সাত আসমানত পর্যন্ত যেখানে মন চায় সেখানে যেতে পারে। এই পাওয়ার, ক্ষমতা, ইজ্জত, মর্যাদা, সম্মান ইয়ান দিয়ে দে হনে? আসমান হইতে লাইগ্যন they in কেন দূরত্ব বা। আঁর রসুলে হদ্দে, এই যে আসমান দেইখতে লাইগ্যন দে, ইয়ান দুনিয়ার জমিনত্তুন 500 বছরর রাস্তা। হশ বছর? 500 বছরর রাস্তা। প্রথম আসমান। এই রকম আল্লাহ হদ্দে, الذي خلق سبع سماوات طباقا। ও বান্দা, একটার উপর একটা আঁই আল্লাহ এইভাবে সাতখান আসমান বানাই। হওয়ান আসমান? সাতখান। এই যে প্রথম আসমান, প্রথম আসমান ইয়ান দুধত্তুন বড় সাদা, ইয়ানর নাম অইয়্যে দে রকিয়া। এরফরে দ্বিতীয় আসমান, এডে যাইতো 500 বছরর রাস্তা। দ্বিতীয় আসমানর নাম অইয়্যে দে ফাইদুম অথবা মাউন, ইয়ান অইয়্যে দে লোহার আসমান। এরফরে তৃতীয় আসমান, তৃতীয় আসমানর নাম অইয়্যে দে মালাকুত অথবা হারিয়ুন, ইয়ান অইয়্যে দে তামার আসমান। এরফরে চতুর্থ আসমান, চতুর্থ আসমানর নাম অইয়্যে দে জাহেরা, ইয়ান অইয়্যে দে সাদা রূপার আসমান। এরফরে পঞ্চম আসমান, পঞ্চম আসমানর নাম অইয়্যে দে মুজাইয়ানা অথবা মুসাহহারা, ইয়ান অইয়্যে দে ভেজাল ছাড়া স্বর্ণের আসমান। বড় গরি হন না সুবহানাল্লাহ। এরফরে ষষ্ঠ আসমান, ষষ্ঠ আসমানর নাম হলো খালেসা, ইয়ান অইয়্যে দে চমকদার মুক্তার আসমান। এরফরে সপ্তম আসমান, ইয়ানর নাম অইয়্যে দে লাবিয়া অথবা দামিয়া, ইয়ান লাল ইয়াকুতের আসমান। সেই সপ্তম আসমানের উপরে আসমানি কাবা, বাইতুল মামুর। বড় গরি হন না সুবহানাল্লাহ। অলি অলরে আল্লায় ক্ষমতা দিয়ে নাকি ন দে? দুনিয়াত থাকতে ইতারার পাওয়ার, ইতারার কারামত মানুষ অলে দেইক্যে নাকি ন দেখে? মাজার শরীফত যনর ফরেও মানুষ অলে ফার নাকি ন ফার? আল্লায় ইতারারে পাওয়ার দিয়ে দে, ক্ষমতা দিয়ে দে। لهم البشرى في الحياة الدنيا وفي الآخرة। আল্লাহর ওলিদের জন্য দুনিয়ার জমিনেও সুসংবাদ, দুনিয়ার থেকে বিদায় নেওয়ার পরে আখেরাতেও সুসংবাদ। ইতারাত্তুন হনো ভয় নাই, হনো ডর নাই, হনো খৌফ নাই, হনো চিন্তা নাই, হনো পেরেশানি নাই, হনো গমগিন নাই। দুনিয়ার মাঝে আল্লাহরে রাজি গরিবার লাই নামাজ ফরি গিয়ে হাইন্দি, আল্লাহ হদ্দে আঁর তকররুব যহন হাসিল গরিলা, ও বন্দা, তুঁয়ারাল্লা হনো টেনশন নাই, কবরত গেলেও তুঁয়ারার পাওয়ার ইয়ান থাকিবো। বড় গরি হন না সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ, জিন্দাবাদ। সালাতুন ইয়া। ইবে বাইজে হন লাগে নাকি সিরি যাগো হইন্নারি মারাম মাঝে। প্রিয় হাজিরিন, অ বাজি, আঁর অনেক পিছনে যুবক ভাইঅল, মুরব্বি বাফ অলে আওয়াজ ন খুলেদ্দে, অনে সন চাই, ইয়া আঁর ভাই অলে নারত্তুন নূর বাইর গরের, নারত্তুন কি বাইর গরেদ্দে? নূর। আরবির মাঝে নার মানি আগুন অবা, আগুনরে নার বুলি হয়। অনরা বুঝন, অনরা বুঝন। সলাতুন ইয়া। گر تو خواہی ہمنشینی با خدا، گو نشینی در حضور اولیا۔ صلاة یا علیکم۔ প্রিয় হাজিরিন, আরেকটু কি গরি দঅন না, আরেকটু হাছা গরি দঅন না। সালাতুন ইয়া سلام يا حبيب الله عليكم. اے ختم رسل، فخر امم، شاہ مدینہ، اے ختم رسل، فخر امم، شاہ مدینہ، دکھلا دے مجھے منظر گلزار مدینہ، دکھلا دے مجھے منظر گلزار مدینہ۔ صلاة یا ও ভাই, ইয়ার ভাই অলে নারত্তুন নূর বাইর গরেদ্দে। এই যে এডে স্পিকার দিয়ে দে, ভিতরে তার আছে দে, ইন বেগ্গিন কারেন্ট, ইন বেগ্গিন অইন্য না। এই যে আগুনদি, তারদি নূর বাইর গরের, কোরআন হাদিসর হতা ইন কি অবা? ইন নূর, ইয়া নারদি নূর বাইর গরেদ্দে। আগুনদি, তারদি, মাইকর মাঝে ডঁর ডঁর গরি আওয়াজ যিবা বাইর গরের কোরআন হাদিসর হতা। তো ইতারা যদি স্পিকার দিয়েরে, তার দিয়েরে, এন গরি যদি কোরআন হাদিসর হতা বড় আওয়াজে বাইর গরিত ফারেদ্দে অয়, আজিয়া আশেকে রসুল ভাইঅল, আঁর নবীর উম্মত দাবি গইত্তে লাইগ্গন দে, নবীর মাহফিলত আইস্যন দে, রসুলর হতা হইলে, অনরার জুবানদি কেনে ডঁর গরি দরুদ শরীফ বাইর ন দবা, ইক্কিনি মুহাব্বত লই বড় আওয়াজে দরুদ শরীফ ফরন না। সালাতুন ইয়া। ہر کہ عشق مصطفیٰ سامان اوست، بحر و بر در گوشۂ دامن اوست۔ صلاة یا علیکم۔ আল্লামা কাজী সানাউল্লাহ পানিপতি রহমাতুল্লাহি তাআলা আলাইহি হুজুরে বয়ান গরেদ্দে, আল্লাহ পাক রব্বুল আলামিন আল্লাহর ওলি অলরে, বন্ধু অলরে এমন পাওয়ার ক্ষমতা দান গইজ্জে দে, দুনিয়ার জমিনত যেখানে মন চায় সেখানে যেতে পারে। হনো উগ্গো ভক্ত, হনো উগ্গো মুরিদ, হনো উগ্গো শিষ্য, হনো উগ্গো ছাত্র মুসিবতর সম্মুখীন অই, বিপদের সম্মুখীন অই, যদি ডাক দিয়ে দিয়ে, ও শাহ সুফি মাওলানা মুজাহের শাহ রহমতুল্লাহ আলাইহি হুজুর, আঁই বিপদত ফরগি, আঁরে ইক্কিনি উদ্ধার গরো না। অবাজি, আল্লাহর ওলি অলরে পাওয়ার দিয়ে দে, হুজুরে মুহূর্তের মধ্যে ভক্ত ইবারে মদত গরিত ফারে। বড় গরি হঅ, সুবহানাল্লাহ। ইয়ান হদ্দে তফসিরে মাজহারির মাঝে, وينصرون أولياءهم। ওলি অলে ভক্ত অলরে সাহায্য গরিত ফারে। তো দুশমন অলরে কি গরে? ويدمرون أعداءهم إن شاء الله تعالى। যদি হনো মানুষ আল্লাহর ওলি অলরে মুহাব্বত ন গরে, ওলির বিরোধিতা গরিবো, মাজারর বিরুদ্ধে গরিবো, অবুক হক হক্কানি ওলি অল, যারা দুনিয়া ন চায়, ধন দৌলত ন চায়, টাকা পয়সা ন চায়, দুনিয়ার মাঝে শাইন গরি চইল্যে দে ন, দুনিয়ার সুখ শান্তি বিয়াগিন পদতলদি, চোগর ফানি ছাড়ি দি হাইন্দি, সারা দিন রোজা রাইক্যি, সারা রাত নামাজ ফরিগে দে, শুধু নিজে ফরিগে দে ন, মানুষ অলরে ডাইক্যি, ও ভাই, ফজরর আজান অইয়্যি, আইয়ো না মসজিদত যাইয়েরে নামাজ ফরি, জোহরর আজান অইয়্যি, নামাজসান আদায় গরি, আজিয়া নবীর মাহফিল চলেদ্দে, আইয়ো না, ইক্কিনি মাহফিলত যাই। এইভাবে আল্লাহর ওলি অলে, নেককার বান্দা অলে, মানুষ অলরে ভালো কাজর প্রতি আহ্বান গইজ্যে নাকি ন গরে? ডাইক্যে নাকি ন ডাকে? ও বাজি, এই রকম আল্লাহর ওলি অলর পক্ষে থাকিলে আঁরারে সাহায্য গরিবো। হনকিয়া যদি আল্লাহর ওলি অলর বিরুদ্ধে গইজ্যি, কিতাবর মাঝে লেখেদ্দে, ويدمرون أعداءهم إن شاء الله تعالى। আল্লাহর ওলি অলরে চাইলি, আল্লাহর ওলি অলে চাইলি, এন্ডিল্যা দুশমনে গুনরে ধ্বংস গরি দিত ফারে। বড় গরি হঅ, নাউজুবিল্লাহ। ইতারা চাইলে দুশমন অলরে ধ্বংস গরি দিত ফারে আল্লাহর ওলি অল। হযরতে মুজাহির শাহ রহমতুল্লাহ আলাইহি, তইলে এই মুহূর্তে আঁরারে দেখের নাকি ন দেখের? ও ভাইয়ল, আল্লাহর ওলি অলর পাওয়ার ক্ষমতা। হযরতে শেখ ইসমাইল ইবনে আবুল হাসান মারুফ ইবনুল করদি রহমাতুল্লাহি তাআলা আলাইহি হুজুরে বয়ান গরেদ্দে, ইরাকর জমিনত ফুরাত নদীর ফারত হযরতে রাফে রহমতুল্লাহ আলাইহির খানাকা শরীফ আছিল। আঁরা বিয়াগ্গুন খানাকা শরীফর মাঝে বসি। হঠাৎ গরি আঁরার খানাকার মধ্যে তশরিফ আইন্যে দে হযরতে আবু বকর ইবনে কাওয়াম রহমাতুল্লাহি তাআলা আলাইহি। হুজুরে খানাকার মাঝে ঢুইক্যি, ভক্ত অল বিয়াগ্গুন থিয়াইয়েরে হুজুররে সালাম গইজ্যি, ইজ্জত গইজ্যি। খানাকা আছে না নাকি নাই? খানাকার মধ্যে আল্লাহর ওলি অল আইয়্যি, ইতারা বইয়্যি, মানুষ অলরে নামাজর তালিম দেয়, শরীয়তর মাসআলা মাসাইলর তালিম দেয়। খানাকার মাঝে গেলে এবাদত আছে না নাকি নাই? ও বাজি, খানাকা শরীফর মাঝে বসি, হুজুরর নুরানি চেহারা চাই রইয়্যি, হুজুরে ওয়াইজ গরের, ইতারা দিলর কান দিয়েরে শ্রবণ গরের। হঠাৎ গরি খানাকার ভিতরত্তুন দেহা যাদ্দে, ফুরাত নদীর ফারর মাঝে একজন আল্লাহর বান্দা আস্তে আস্তে কদম মারি মারি খানাকার দিকে তশরিফ আনের। আবু বকর ইবনে কাওয়ামে ডাক দিয়ে দে, ও ছাত্র, হে আমার ভক্ত মুরিদান, এই যে ফুরাত নদীর ফারর মাঝে দেহা যাদ্দে, ফুরাত নদী মানি বুইজ্যন তো, যেই নদীর ফানি এজিদ বাহিনী অলে আওলাদে রসুলরে খাইতে ন দে দে, যেই নদীর পানি বন্ধ গরি দিয়ে দে, আঁর ইমামে হুসাইন পানি পান গরি ন ফারে, ইমাম জয়নুল আবেদিন পানি পান গরি ন ফারে, ইমাম আলী আসগর, ইমাম আলী আকবর পান গরি ন ফারে, ইমাম কাসেম এই ফুরাত নদীর পানি পান গরি ন ফারে। হযরত সকিনা বেহুশ অই গিয়ে দি, জিব্বা বাইর অই গিয়ে দি, এক ফুটা পানি এজিদ বাহিনী অলে ন দে। বড় গরি হঅ, নাউজুবিল্লাহ। এই নদী ইয়ান এখনো আছে না নাকি নাই? এই ফুরাত নদীর ফারর মাঝে আল্লাহর বান্দা ইবারে দেহা যার, সামনে আস্তে আস্তে কদম মারের। আবু বকর ইবনে কাওয়ামে ডাক দিয়ে দে, হে আমার ছাত্র, সামনে মানুষ দেহা যাদ্দে, ইবারে তোঁয়ারা চিনো না? এন হইয়ের, ইতারা হল্লা টানি টানি খানাকার ভিতরত্তুন চাদ্দে, হুজুর, ইবা তো বিলকুল আজনাবি, একেবারে অপরিচিত মানুষ, আঁরা হনকিয়া ইবারে ন চিনির, এর আগে হনদিন ন দেকি। তখন আবু বকর ইবনে কাওয়ামে হদ্দে, ইবা অইয়ে দে আঁর দুস্ত, আঁর বন্ধু। বড় গরি হঅ, সুবহানাল্লাহ। হুজুর, আঁরা তো অনর ফোঁয়ার আছি, যিবারে আঁরা ন চিনি, ইবারে অনে চিনন, অনে ইবারে দুস্ত বুলি হইতে লাইগ্গন, বন্ধু বুলি হইতে লাইগ্গন। হয়তো শুধু বন্ধু তো ন, وہ میرا دوست ہے اور وہ اللہ کا ولی ہے۔ বড় গরি হঅ না, সুবহানাল্লাহ। আঁর বন্ধু ইবা আল্লাহর ওলি। ও হুজুর, ইবার ফরিচয় অনে জানন নিকি? হদ্দে জি, হত্তুন আইস্যে দে? হদ্দে وہ ہندوستان سے میرے زیارت کے لیے آ رہا ہے۔ বড় গরি সুবহানাল্লাহ। হদ্দে ইবা হিন্দুস্তানত্তুন, ভারতবর্ষত্তুন আইস্যে দে আঁর লই জিয়ারত গরিবার লাই, আঁর লই সাক্ষাৎ গরিবার লাই। হুজুর, এন নিকি? হদ্দে জি। হুজুর, তই ইবা ভারতবর্ষত্তুন হদিন আগে বাইর অইয়্যে দে? হদ্দে হদিন আগে ন। এই যে তোঁয়ারা আসরর নামাজ ফরি বইস্যো তো, ইবাও আসরর নামাজ ফরি খানাকাত্তুন বাইর অইয়্যি, এনে চোখ বন্ধ গরি উগ্গুয়া কদম মাইরগি। চোখ যহন খুইল্যে এক কদমত দেখের দে, ইবা ফুরাত নদীর ফারর মাঝে। বড় গরি হন সুবহানাল্লাহ। হ কদম? এক কদম মারি আইস্যে দে, হিন্দুস্তানত্তুন এই ইরাকর জমিনর মাঝে এক কদম মারিয়েরে চোখ খুইল্যে ইবা ফুরাত নদীর ফারত। হুজুর, হতা ইয়ান আঁরা ইবাত্তুন ফুছার লইত ফাইজ্জুম না, জিজ্ঞাসা গরিত ফাইজ্জুম না? আবু বকর ইবনে কাওয়াম হদ্দে জিজ্ঞাসা গরিত ফারিবা, তোঁয়ারা ইবাত্তুন জানি চাইত ফারিবা। হুজুর, ঠিক আছে। এন হইয়েরে আল্লাহর ওলি ইবা আস্তে আস্তে সামনে কদম মারি মারি খানাকার ভিতরে প্রবেশ গইজ্জে। অবুঝ ঢুকন মাত্র। অবে একটু সামনে আইয়ন চাই, আঁর ভাই অলে বইত ফারে ফান। একটু অনরা সামনে আইয়ন, আঁর মুরব্বি অল, আঁর যুবক ভাই অল, একটু সামনে আইয়ন। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, মুহাব্বত, লা ইলাহা, জোরে জোরে লা ইলাহা, আরো জোরে লা ইলাহা। আমরা কোন পথে হব রওয়ানা, হায় হায় মদিনা রাস্তা চিনি না। আমরা কোন পথে হব রওয়ানা, হায় হায় মদিনা রাস্তা চিনি না। মুর্শিদ জানে ঠিকানা, বলেন মাওলানা মুজাহির শাহ জানে ঠিকানা। আমরা যাব সোনার মদিনা, লা ইলাহা, মুহাব্বত, লা ইলাহা, জোরে জোরে লা ইলাহা, আরো জোরে লা ইলাহা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহ কবুল গরক, বড় গরি হন না, আমিন। ইবা খানাকাত ঢুইক্কে না? ঢুইক্কে। সালাম গইজ্জে। সালাম গইজ্জের, যারা খানাকাত আছিল, এতন ফইজ্জন্ত একটু একটু মনর ভিতরে শুবা আছে দে, ইতারা হদ্দে হুজুর, ইবা তো অনরে সালাম গইজ্জে, ইক্কিনি আঁরা বইবাল্লা জাগা গরি দি। অ বাজান, ইন্দে আইয়ো, বইয়ো চাই। এন হইয়েরে ইবা হদ্দে, আঁই বইস্যুম ঠিক আছে। আঁই আইস্যি দে হযরতে আবু বকর ইবনে কাওয়ামর কদম মুবারকত। হুজুর, আঁরে ইক্কিনি অনে কবুল গরন। বড় গরি হন না, সুবহানাল্লাহ। হুজুর, অনে ইক্কিনি আঁরে কবুল গরন না। অনে কবুল গইল্লে আঁই বেশি লাকি, আঁর খুশ নসিব, আঁই একেবারে আঁর জীবন ইয়ান ধন্য। হুজুর, ইক্কিনি আঁরে কবুল গরন চাই। এন হইয়েরে হযরতে শেখ আবু বকর ইবনে কাওয়ামে জিজ্ঞাসা গরের দে, ও ভাই, অনে হত্তুন আইস্যন দে? হদ্দে হুজুর, আঁই হিন্দুস্তানর জমিনত্তুন। ভক্ত অলে বেগ্গিন শুনের নাকি ন শুনের? শুনের। হদ্দে হুজুর, হিন্দুস্তানর জমিনত্তুন আইস্যি দে। হতক্ষণত বাইর অইয়্যো? হদ্দে হুজুর, এই যে আসরর নামাজ ফরিয়েরে কদম হউয়া মারা ফইজ্জে। হুজুর, ইয়ান তো আঁর এক্কান গোপনীয় বিষয়, আঁই জাহের ন গরিবার লাই চাই। হদ্দে ন, তোঁয়াত্তুন ইয়ান জাহের গরন ফরিবো, প্রকাশ গরন ফরিবো। এন হতে দেরি, আল্লাহর ওলি ইবা ডাক মাইজ্জে, চোগর ফানি ছাড়ি দি রু রু গরি কাঁদি কাঁদি হদ্দে, হুজুর, ও আবু বকর ইবনে কাওয়াম, হদ্দে আঁই তো আছিলাম দে হিন্দুস্তানর জমিনর মাঝে, আসরর নামাজসান ফরিয়েরে আঁর অন্তর কাঁদের দে, আঁর মন ইয়ান টানের দে, অনর কদমত আইবার লাই, অনর হাতর মাঝে ইক্কিনি হাত রাখিয়েরে অনরে যদি আঁই মুর্শিদ বানাইত ফাইল্লে, অনে যদি আঁরে কবুল গইল্যে আঁর ইহকালে শান্তি, পরকালে মুক্তি, আঁর জীবন ইয়ান ধন্য অইবো। হুজুর, আঁই নামাজ্জান আদায় গরি, এনে চক্ষু বন্ধ গরি উগ্গা কদম মারিলাম। যহন চোখ খুলিলাম, আঁই দেখিলাম দে এক কদমর মাঝে এই ফুরাত নদীর ফারর মাঝে তিয়াই। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ, জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। মারহাবা ইয়া। জলওয়া গর ইয়া ইমামাল মুরসালিন। জলওয়া গর রহমাতাল লিল আলামিন। মারহাবা ইয়া। হষ্ট অইবো না তুমি? হারাফ লান্নি কাবা? মুজাহির শাহ রহমতুল্লাহ আল্লায়ে পাওয়ার, কারামত, ক্ষমতা দিয়ে নাকি ন দে? আহা, এখনো ফইজ্জন্ত তাওয়াজ্জু নেগাহে করম আঁরার দিকে। ইন আঁরা চোখ বন্ধ গইল্যে দেখি, অনরা একটু গরি চোখ বন্ধ গইল্যে অনরাও দেখিবন। আল্লায় ওলি অলরে কেন গরি পাওয়ার ইন দিয়ে, বড় গরি সুবহানাল্লাহ। এই সূর্য চোগে এহন দেহা ন যার। সূর্য ইয়ান আঁরা ন দেখিলেও ইয়ান আর এক্কান দেশর মাঝে আলো দের নাকি ন দে? এই সূর্য ইয়ান আঁরার বাংলাদেশর মাঝে রাইত যহন খতম অইবো, আবার ফুগদি আনি দিবো দে হনে? আল্লায় যদি সূর্য ইয়ান প্রতিদিন ফুগদি তুলিয়েরে ফছিমদি যদি ডুবাইত ফারেদ্দে অয়, আল্লায় বে চাইলে আল্লার এবাদত গইজ্জে দে, আল্লার তাকাররুব হাসিল গরি গিয়ে দে, নৈকট্য হাসিল গরি গিয়ে দে বান্দা অনরে আল্লায় পাওয়ার দিত ফারে নাকি ন ফারে? এবার চলি আইয়ন। হযরতে আবু বকর ইবনে কাওয়ামে হদ্দে, অ বাজান, ঠিক আছে, আঁই অনরে কবুল গরিলাম। ইতারারে কিফির গি, ইয়া অনরা শুইন্নন না, ইবা হ কদম আইস্যি? হদ্দে জি হুজুর, এক কদম আইস্যি বুলি হদ্দে আসরর নামাজ ফরিবার হিন্দুস্তানত্তুন, ভারতবর্ষত্তুন। হুজুর, আঁরাত্তুন যিয়ান শুবা আছিল, ইয়ান গেইয়ে গই। আঁরা এহন বিশ্বাস গরিলাম, পরিপূর্ণ আস্থা আগিয়ই। হুজুর, ঠিক আছে, অনে ইবেরে এক্কিনি কবুল গরিলন। কবুল গইজ্জি। এরফরে হদ্দে হুজুর, আঁরে একটু বিদায় দন, আলবেদা, আঁই যাইয়ুম বই। আঁর কিছু ভক্ত আছে, ইতারা আঁর খানাকার মাঝে আইয়েরে রু রু গরি হাঁদিবো, আঁরে ন দেখিলে ফল অই যাইবোই। হুজুর, এক্কিনি আঁরে বিদায় দন চাই। আবু বকর ইবনে কাওয়ামে হদ্দে, তুঁই আঁর হাছে মেহমান, আঁই তোঁয়ারে মেহমানদারি গইজ্জুম, আশীর্বাদ গইজ্জুম। আজিয়া রাইত্তান আঁর ফোয়ারে থাকন ফরিবো। এন হইয়েরে হুজুরর ফোয়ারে রাইত যাপন গইজ্জে দে। কিতাবর মাঝে রেকর্ড আছে, এশারর নামাজ ফরি ঘুম নাই। অবুক আল্লার ওলি অলর এবাদতর মাত্রা চন। আজিয়া আঁরাত্তুন নামাজর খবর নাই, রমজান মাসর রোজার খবর নাই, কোরআন শরীফ লই হনো সম্পর্ক নাই। এবাদত হইলে মাথা গরম অই যাগই। মসজিদ দেখিলে কোতোয়ালি থানা দেইক্যা ফান লাগে দে, মসজিদর মাঝে ঢুইকতে ন চা দে। অ মা খালা মা বইনল, এন গরি হাল্লাই ওয়েটিংঅত আছন দে। অ মা, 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 দুনিয়া ছাড়ি যাইয়ুম বইদি। অনর ফোয়ারে স্বামী যাইতো ন, স্বামীর ফোয়ারে স্ত্রী যাইতো ন, মা বাবার সাথে সন্তান সন্ততি যাইতো ন, সন্তানদের সাথে মা বাবা যাইতো ন। ও ভাইঅল, একজন একজন গরি যারগই দে ন না, একই ধারাবাহিকতায় সেই পথে সেই রাস্তা দি আঁরাত্তুন যন গই ফরিবো। কিয়ামতর ফজর ফইজ্জন্ত একা একা জনম জনম কিয়া কবরর ভিতরে থাকন ফরিবো দে। ওই অন্ধকার কবরর সামান, কবরর সম্বল দুনিয়াত্তুন জোগাড় গরি লই যন ফরিবো। এতাল্লা অনুরোধ গইজ্জুম দে, আঁর মুরব্বি বাফঅল, যুবক ভাইঅল, পর্দানশীন মা খালা মা বইনল, এক্কিনি টাইমলি নামাজসান আদায় গরো, রমজান মাসর রোজা রাখো, কোরআন শরীফ তেলাওয়াত গরো, জিকির আজকার গরো, স্বামীর সেবা গরো, স্বামী অলে বউর হক আদায় গরো, বউ ফোয়ারে পর্দা মজিন চলো, যুবক ভাইঅল মসজিদ ধরো। যদি সঠিকভাবে জীবন যাপন গইজ্জি দে অয়, কবরর ভিতরে শান্তির বিছানা আছে। বড় গরি হঅ, সুবহানাল্লাহ। আছে না নাকি নাই অবা? আহা, এই নামাজল্লা বুলি হত সাহাবায়ে কেরাম জান কোরবান গরি দিয়ে দে। আশ্চর্য যাইবন গই দে অনরা। মুসলমান যে সময় মিশর বিজয় লাভ গরের, মিশর জয় গরের, তহন কিবতি অলর যিবা বাদশা আছিল, কিবতি অলরে ডাইক্কে, কিবতি। ইবা আছিল দে নূহ আলাইহিস সালামর উগ্গা নাতির নাম। এইবার আওলাদ যারা আছিল, উন আছিল দে মিশরর মাঝে তাবিআনে ফেরাউন। ফেরাউনরে যারা মাইনতো, ফেরাউনর সাথী অল আছিল দে কিবতি অল, এগুন আছিল দে ইয়া মিশরর মাঝে। এই কিবতি উন ফেরাউনর পক্ষে আছিল। এহন মুসলমান যহন মিশর ইয়ান বিজয় গরের, এই কিবতি অলর সর্দারে ডাক দিয়ে, হদ্দে ও কিবতি অল, ইক্কিনি হাঁসাইয়ো চাই, এহন তো আঁরার দেশ ইয়ান যাইবোই, মুসলমান তো দখল গরি ফেলাইবো, আঁরার অবস্থান হডে অইবো, আঁরা হডে যাইয়ুম, আঁরারে তো অনেক বেইজ্জত গরিবো, বেহুরমতি গরিবো। তো হদ্দে আঁরা কি গইত্তাম? হদ্দে আগামী হালিয়া জুমাবার, শুক্রবার, মুসলমান অলে জুমার দিন হদ্দে ইবারে বেশি তাজিম গরে, ইজ্জত গরে, ইতারা নামাজ হদ্দে ইয়ানরে বেশি সম্মান গরে, খুশু, খুজু, বিনয়ী, নম্রতা, হুজুরি কলব লই নামাজ ফরে দে, এই টাইমর মাঝে তোঁয়ারা যাইয়েরে সজিদার ভিতরে ইক্কিনি তারারে জোয়ারা দিত ফারিবা না, শহীদ গরি দিত ফারিবা না? এন হইয়েরে হদ্দে অ বাদশা, তো আঁরা যাইয়ুম। এহন ইতারা হন টাইমর মাঝে রুকু গরের, হন টাইমর মাঝে সিজদা গরের, আঁরা কেনে জানিত ফাইজ্জুম? এন হইয়েরে বাদশা হদ্দে ঠিক আছে, তোঁয়ারা গনি গনি 4000 সৈন্য লইয়েরে ইতারা যেই মসজিদর মাঝে নামাজ ফরিবো আগামী হালিয়া, মসজিদ ইয়ানর পার্শ্ববর্তী হনো উগ্গা ফাআরর গোপনে আত্মগোপন গরি থাকিবা পাদদেশে, ইতারা দুই তিনজন মানুষ ফাটাইবা, গুপ্তচর, মুখবির। ইতারা যহন নামাজ শুরু গরিবো, সিজদার ভিতরে গেলে মতো তোঁয়ারারে খবর দিলে তোঁয়ারা তরবারি লই যাই মুসলমান এগুনরে সিজদার ভিতরে শহীদ গরি দিবা। এন হইয়েরে 4000 সৈন্য আইস্যে, আত্মগোপন গরি রই। হয়েকজন গুপ্তচর ফাটাইয়ি, তোঁয়ারা মুসলমান সাজিয়েরে মসজিদত যঅ। আইয়েনে বই রই, অবুক নামাজ শুরু অই। সুন্দর গরি কেরাত ফরি, যহন রুকু গইজ্জে, রুকুত্তুন উডিয়েরে সিজদাত গিয়ে, এই গুপ্তচর এগুনে দুঁরি দুঁরি যাই ইতারারে খবর দিয়ে দে, তোঁয়ারা আইয়ো, মুসলমান সিজদাত ফইজ্জে। সজিদার ভিতরে সুবহানা রব্বিয়াল আলা আছে না নাকি নাই? সিজদার ভিতরে তসবিহ পাঠ গরের। এই কাফের অলে তরবারি লই দুঁরি দুঁরি আইস্যে। মুসলমান সিজদার মধ্যে আছে অবা, তরবারি লই ইতারারে জোয়ারা দিয়ে দে, মুসলমান অলরে শহীদ গরি দিয়ে দে। কিতাবর মধ্যে রেকর্ড আছে, শত শত মুসলমান সিজদার মধ্যে শহীদ অই গিয়ই, শাহাদত বরণ গইজ্জে। বাকি মুসলমান এহনো যারা জীবিত আছে, হষ্ট গরি নামাজ ইয়ান শেষ গরি, নামাজ শেষ গরিয়েরে আল্লাহু আকবর ধ্বনি দিয়েরে বেগ্গুনে অস্ত্র বাইর গরি তিয়াই গিয়ই। কাফের অল বেগ্গুন ভীতি সম্পন্ন অই ডরাই গিয়ই। আল্লাহু আকবর ধ্বনি যহন শুইন্যে, ইতারা ভয় ফাইয়েনে, ভীতি সম্পন্ন অইয়েনে, অবুক আঁরা হডে যাইয়ুম, এহন তো মুসলমান অলে আঁরারে ঘিরি ফেইল্যে, আঁরারে জাহান্নামর ফানি হাবাই দিবো। কিতাবর মাঝে লেখের দে, 4000 কাফের একজনও বাইর অই ন ফারে, মুসলমান অলে বেগ্গুনরে জাহান্নামর ফানি হাবাই দিয়ে। বড় গরি হঅ, সুবহানাল্লাহ। ইতারা নামাজ এহেন ভাবে ফইজ্জে দে, সিজদার ভিতরে অবা জোয়ারা দিয়ে দে, শহীদ গরি দিয়ে দে, বাকি মুসলমান যারা আছিল, তারফরে নামাজ ন ভাঙের, এন গরি নামাজ ফইজ্জে। এই নামাজ ইয়ান আঁরাত্তুন লাইবো নাকি ন লাইবো? মানুষরে দেহাইবাল্লাই ন অবা, এবাদত গইজ্জুম দে আল্লারে খুশি গরিবাল্লাই, আল্লারে ফাইবাল্লাই, ঠিক না বেঠিক অবা? এতল্লাই মসজিদত যাইয়েরে নামাজ ফরিয়েরে যহন আল্লার বান্দা ইবা বাইর অই যারগই, মৌলা আলী শেরে খোদা মসজিদর মাঝে উপস্থিত আছিল। হাতর মাঝে দুররা লইয়ে, চাবুক লইয়ে, বেত লই। হদ্দে অ ভাই, অনে থিয়ন চাই। হদ্দে হুজুর, কিছু হইবেন নাকি? হদ্দে অনে নামাজ ফরিগন দে এহন ইয়া? হদ্দে জি। হদ্দে নামাজসান আবার ফরি দঅ। ইয়ান দ্বিতীয়বার ফরি দঅ চাই। হদ্দে হুজুর, কিয়া? হদ্দে অনে নামাজ ফরিগন দে, নামাজ ইয়ান একেবারে দ্রুত। রুকু বেশি ভালা গরি ন গরন, সিজদাও বেশি লম্বা গরি ন গরন, অনে নামাজসান আবার ফরি দন। এন হইয়েরে মানুষ ইবা নামাজ ইয়ান দ্বিতীয়বার আদায় গইজ্জে। নামাজ শেষ অইয়েরে দোয়া হার গরিয়েরে মসজিদত্তুন যারগই, মৌলা আলী শেরে খোদা ডাক দিয়ে। ইক্কা আইয়ন। হদ্দে হুজুর, আবার কিছু হইবেন নাকি? হদ্দে জি, হইয়ুম। ও আল্লাহর বান্দা, অনে প্রথমে নামাজ আদায় গরি যাইতো লাইগ্গন দে, আঁই অনরে হইয়ি দি নামাজ ইয়ান দ্বিতীয়বার ফরিবার লাই, অনে দ্বিতীয়বার নামাজ ইয়ান ফরি দিয়ন। একটু গরি জবাব দন চাই, অনর দৃষ্টিতে, অনর বুঝন মতে, অনে মসজিদত আইয়েরে নামাজ যিয়ান প্রথমে ফইজ্জন, ইয়ান বেশি আফজল অইয়্যে, নাকি আঁই হঅনর ফরে দ্বিতীয়বার ফরি দিয়ন দে নামাজ ইয়ান বেশি আফজল অইয়্যে? ইয়ান হইয়ের মানুষ ইবা জবাব দেদ্দে, ও মৌলা আলী শেরে খোদা, আঁই মসজিদত আইয়েনে প্রথমে যিয়ান নামাজ ফরিলাম, আঁর নামাজ ইয়ান বেশি বেশি আফজল অইয়্যে। বড় গরি হঅ, সুবহানাল্লাহ। মৌলা আলী শেরে খোদা আশ্চর্য গিয়ে, কিরে, অনে প্রথমে নামাজ ফইজ্জন দে ঠিকভাবে রুকু সইজদা বিয়াগ্গিন আদায় ন গরন, অনে হইতে লাইগ্গন দে নামাজ ইয়ান আফজল অইয়্যে, আঁই হঅনর ফরে না অনে নামাজ ইয়ান লম্বা গরি ফইজ্জন। হদ্দে হুজুর, কিয়াল্লা ভালা অইয়্যে দে হইত ফারন না? আঁই প্রথমে যিয়ান নামাজ ফইজ্জি, আজান শুনন মাত্র আরামর বিছানা হারাম গরি দি, বেচা কিনা, ব্যবসা তেজারত বিয়াগ্গিন বন্ধ গরি দি, একমাত্র আল্লারে ভয় গরিয়েরে মসজিদত আইস্যি দি, নামাজ ফরিগি দিয়ান খোদারে ভয় গরি, দুনিয়ার হনো মানুষরে ভয় গরি ফইজ্জি দে ন। ও মৌলা আলী শেরে খোদা, আঁই যিয়ান দ্বিতীয়বার নামাজ ফরিগি, ইয়ান আল্লারে ডরাই ফরিগি দে ন। অনর হাতর মাঝে যিবা দুররা আছিল, বেত আছিল, অনর বেত ইবারে ডরাইয়েরে ফরিগি দি। তইলে আঁর দৃষ্টিতে যেই নামাজ আল্লারে ডরাইয়েরে ফরিগি, নামাজ ইয়ান অনর বেত ইবারে ডরাই ফরিগি দি ইয়ানত্তুন বড় বেশি বেশি দামি অইয়্যে। বড় গরি হঅ, সুবহানাল্লাহ। তাল্লা মৌলা আলী শেরে খোদা হদ্দে, ও বাজি, ঠিক আছে, এই তাকওয়া হদ্দে ইয়ান খোদার ভয়, والذين اتقوا فوقهم يوم القيامة। আল্লাহ হদ্দে যারাত্তুন তাকওয়া আছে, কিয়ামতর মাঝে ইতারাই বেশি সম্মানিত অইবো। বড় গরি হঅ না সুবহানাল্লাহ। আল্লাহর ভয় লাইবো নাকি ন লাইবো বা? এই তাকওয়ার দরকার আছে নাকি নাই? আল্লাহ আঁরারে বুঝিবার মতো সঠিক সমঝ দান করুক, জোরে বলি আমিন। আল্লাহুম্মা ওয়া আলা আলি সাইয়্যিদিনা। আরশের নিচে সিজদায় পড়ে কান্দেন নবী জারি জার, মাফ করে দাও মাবুদ মাওলা, উম্মত আমার গুনাহগার। আল্লাহুম্মা মাওলানা মুহাম্মদ ওয়া আলা। আল্লাহর ওলি অলে নামাজ ফরে নাকি ন ফরে? আমা সারা রাত নামাজ ফরের, ভক্ত অলে চাই রইয়ে। আহা, এনকেন ঘুম ন যা দিয়া। একজন আল্লাহর ওলি আর একজন আল্লাহর ওলির লই সাক্ষাৎ অইয়ে, ওলিয়ে ওলি চিনে নাকি ন চিনে? সারা রাত নামাজ ফরিগি, কোরআন শরীফ তেলাওয়াত গরিগি, জিকির আজকার গরিগি, রাত খতম অইয়ে, রাত শেষ অইয়ে। ফজরর নামাজসান আদায় গরি ডাক দিয়ে, "ও আবু বকর ইবনে কাওয়াম, আঁরে এক্কিনি বিদায় দঅ, আঁই যাইয়ুম বই হিন্দুস্তানর মধ্যে, আঁত্তু যন গই ফরিবো।" আচ্ছা, ঠিক আছে, এক রাইত ফইজ্জন্ত আঁর ফোঁয়ারে থাইক্কো, বিদায় যখন লইতে লাইগ্গো, তোঁয়ারে বিদায় দন ফরিবো, চলো। ফজরর নামাজ ফরি খানাকাত্তুন বাইর অই হুজুররে বিদায় দের। শত শত ভক্ত ছাত্র বিয়াগ্গুন আছে। কদম মারি মারি আবার ফুরাত নদীর ফারত আইস্যি। হদ্দে, তুঁই হিন্দুস্তানর দিকে মুখ গরিয়েরে থিয়ো। হিন্দুস্তানর দিকে ফিরিয়েরে থিয়াইয়্যি। হযরত আবু বকর বিন কাওয়াম হুজুরর দুই হাঁদর মাঝে দুইয়ান হাত রাখিয়েরে এইভাবে উগ্গো ধাক্কা দিয়ে, ধাক্কা দিবার সাথে সাথে হুজুর গায়েব অই গিয়ই, অদৃশ্য অই গিয়ই, চোগে আর দেহা ন যার। ভক্ত অলে জিজ্ঞাসা গরেদ্দে, হুজুর, যিবারে কিছুক্ষণ আগে দেখিলাম, ইবারে অনে ধাক্কা দঅনর সাথে সাথে আর চোগে দেহা কেন যার? ইবা তো গায়েব অই গিয়ই, অদৃশ্য অই গিয়ে দে, আসমানত উইট্টে দে নাকি জমিনর নিচে গিয়ে দে, ডানে গিয়ে নাকি বামে গিয়ে, পিছনে গিয়ে নাকি সামনে গিয়ে, আঁরা তো ন দেখি। এন হতে দেরি, হযরতে আবু বকর ইবনে কাওয়ামে জোয়াব দেদ্দে, ও দুনিয়ার মানুষ, শুনো, শুনো, ইবা আসমানত গিয়ে দে ন, জমিনর নিচে গিয়ে দে ন, পিছনে গিয়ে দে ন। হদ্দে হুজুর, ইবা হডে গিয়ে দে? এই মুহূর্তে ইবা হিন্দুস্তানর মাঝে আপন খানা কাবা শরীফত। বড় গরি হঅ, সুবহানাল্লাহ। হদ্দে হুজুর, এই যে এহন দেখিলাম অনে উগ্গো ধাক্কা দিয়ন, এদ্দুরর মাঝে গায়েব অই গিয়ে, ইবা এহন হিন্দুস্তানত? হদ্দে জি। তো হুজুর ইয়ান দি সং গরি হদ্দে, শপথ গরিয়েরে। شیخ نے فرمایا، معبود برحق کی عزت کی قسم، میں نے ادھر اس کو دھکا دیا، اس نے ہندوستان میں اپنے خانقاہ شریف میں قدم رکھ دیا۔ বড় গরি হঅ, সুবহানাল্লাহ। হদ্দে আঁই ইবারে শুধু উগ্গো ধাক্কা দিয়ে দি, এই ফুরাত নদীর ফারত্তুন ইবা হিন্দুস্তানর জমিনর মাঝে আপন খানা কাবার মাঝে কদম রাইক্কে, তার মানি ধাক্কা দিয়ে দে এক কদমর মাঝে আবার হিন্দুস্তানর মাঝে ফোঁছাই দিয়ে দে। ও কাতুরিয়া বাঁশখালীর আঁর বাপ ভাইঅল, মুরব্বিঅল, যুবক ভাইঅল, পর্দানশীন মা খালা মা বইনঅল, একটু গরি চিন্তা গরি চন, রিসার্চ গরি চন, গবেষণা গরি চন, ফিকির গরি চন, অনে একটু গরি হন না, আল্লাহর ওলি যিবা হিন্দুস্তানত্তুন আইস্যে, আইবার সমর মাঝে এক কদম মারি আইস্যে দে, আবু বকর ইবনে কাওয়ামে দুনো হাতর মাঝে হাত রাখিয়েরে যিবা একটু গরি ধাক্কা দি, এক কদমর মাঝে হিন্দুস্তানর মাঝে আবার ফোঁছাই দি, তইলে বুঝা যাদ্দে আল্লাহর ওলি অলরে আল্লাহ এমন কিছু পাওয়ার দি, এমন কিছু ক্ষমতা দি, এমন কিছু কারামত দান গইজ্জে দে, যেগিন সাধারণ মানুষর দ্বারা সম্ভব নয়। এ হতাল্লাই আঁরা হইক্কে যাইয়ুম, আল্লাহর ওলি অলরে মুহাব্বত গইজ্জুম দে, ইতারারে মুহাব্বত গরি গরি, তাজিম গরি, নামগিন ইয়াদ গইজ্জুম, স্মরণ গইজ্জুম, আল্লাহর ওলি অলর মাজার শরীফত যাইয়ুম, জিয়ারত গইজ্জুম, হয়তো ইতারার নেগাহে করম পইল্লে অনর কপাল খুলি যাইবো, আল্লাহ এই মুহূর্তর ভিতরে আঁরারেও কবুল গরিত ফারে। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ, জিন্দাবাদ। حسبي ربي جل الله، ما في قلبي غير الله، نور محمد، لا إله إلا الله، حسبي ربي، ما في قلبي غير الله، نور محمد۔ جس امت کے لیے روح کے گزاری راتیں، وہی محبوب خدا تھا، مجھے معلوم نہ تھا۔ حسبي ربي جل الله، ما في قلبي غير الله، نور محمد، لا إله إلا الله، حسبي ربي جل الله، ما في قلبي غير الله، نور محمد، صلاة يا তো আল্লাহর ওলি আছে না নাকি নাই? নবুয়তর দরজা বন্ধ, বেলায়েতর দরজা খোলা আছে। আল্লাহর ওলি আছিল, এহনো আছে, ভবিষ্যতেও তাইবো। শুধু পুরুষ সমাজর ভিতরে ন, পর্দানশীন মা খালা মা বইনঅল যারা মাইকর আওয়াজ শ্রবণ গইত্তে লাইগ্গন, দূরে দূরে, পর্দার আড়ালে, পর্দার ভিতরে ভিতরে ওয়াজ শ্রবণ গইত্তে লাইগ্গন দে, ও মা, অনরার মতো মা খালা মা বইনঅলর ভিতরেও আল্লাহর ওলি আছিল। বড় গরি হন, সুবহানাল্লাহ। আছে না নাকি নাই?